สบายดีพี่น้อง สบายดีตอนเช้า สบายดีเบิดสุผู้สุคนเนาะ ฝนตกเมื่อวานนี่แหละ น้ำเต็มคือเก่า อยู่กระท่อมน้อยแหละพี่น้องเอ้ย ตอนเช้าๆ เลย ย่างมาเบิ่งอันต้นไม้ที่ปลูกไว้นะ ต้นมะพร้าวต้นหยัง ม่วง ต้นมะกรูดอันนี้ ชมพู่เนาะ รอเบิ่งอีก 2-3 ปีพี่น้องเอ้ย แล้วมันสิเป็นแนวใด มะเขียบ มะนาว ยังเป็นหมากสองหน่วย ซื้อมาอีกหลายเบี้ยอยู่พี่น้องเอ้ย สิปลูกอยู่ ต้นมะพร้าวสิซื้อมาแต่โดนๆ เลย ซื้อมาเบี้ยน้อยๆ กำลังเป็นใบขึ้นมา นี่มีต้นนี่งามกว่าหมู่ ถอดยอดไว้ต้นนี้ งามกว่าหมู่เลย หน่อไม้ก็ยาวเบิดละ กำลังเป็นดอก ไปส่งเฒ่าแม่ ไปส่งเฒ่าแม่พี่น้องเอ้ย หัว น้ำเต็มถ้วยแล้วน้ำ ซาเล้ง ส่งไปจำหันพี่น้องเอ้ย อยู่ไกลแหน่จังหน่อย มาบ้านนาม่วงใหญ่ ฝนก็ช่วงนี้ฝนตกดีพี่น้องเอ้ย ทางก็อยากเปื้อนแหน่จังหน่อย อันขี่ซาเล้งมาก็มั่นใจ มันสิบ่ล้มเด้ เบิ่งเลยสภาพบนทาง ซาเล้งมามันบ่ย่านล้ม มันสามคิง สองคิงก็ยังย่านลื่น แถวนี้เนี่ยมันโหดแฮงเนาะ แถวนี้มันโหดแฮงอีหลี เป็นหนอง หนองน้ำเต็มๆ เลย บุไปเลยหนองน้ำก็ได้ อ้าว แล้วเป็นหยัง ฮอดเถียงนาพี่น้องเอ้ย ส่งเฒ่าแม่ไปจังหัน ฝนตกอีกแล้ว ก็โพดดีเลยฝนนี่ก็ได้ ตื่นมาแล้วก็ตกอีกแล้วนะ โงนเดียวนะพี่น้อง นี่ก็จะไปปลูกต้นไม้ ปลูกต้นไม้ให้มันแล้วซะ มันบักกะทันนี่ ยุ่มนี่ก็ล้มไปล้มมา ยุ่มก็ได้ต้นสูงโพด พี่น้องว่าตัดออกก็ซั่นแม่นอยู่ สิตัดออกเป็นพุ่มคือว่าเอาล่ะ ตัดออกมันจั่งสิแตกใหม่เนาะ ต้นลำไย ก็มีบางคนเพิ่นก็สิปลูกหยังก็ต้องคิดดีๆ ซะก่อน เพราะว่ามันใหญ่มาแล้วมันกรีดเด้เพิ่นว่า แต่ว่าก็ถือว่าต้นลำไยเฮาก็คิดดีแล้วล่ะ เพราะว่าจั่งมันใหญ่ตรงนี้ให้มันเป็นฮ่มเด้ ถ้าอนาคตก็จะได้ตั้งโต๊ะนั่ง นั่งแถวนี้แหละ บริเวณนี้ ถ้ามันใหญ่ไปอีก 4-5 ปี 4-5 ปีพู้นละ ถ้ามันใหญ่ ถ้ามันรอดอะนะ ก็คือว่าแหละ ต้นลำไยเพิ่นว่ามันปลูกยากอยู่ มันรอดยากแหน่จักหน่อย นี่แหละ ไปเล่น ไปหานัดซ่าก่อน นัดซ่าก็ได้เวียก ตื่นมาก็พู้น ลงอันท่งนาพู้น หาเป่งน้ำตะกร้า ขึ้นมาล่ะ ได้เวียกได้ย้อนอยู่ นัดซ่าก็ได้ เก่งเลยล่ะ เป่งน้ำแล้วนะซ่า เป่งน้ำแล้วบ่ เออ ให้หน่อยเด้ ให้พู้น มันมีน้ำอยู่บ่ ไปเป่งมันดู มืดมาแล้วก็ลิ้นโลด โอ้ มันตกไปทาง แล่นอาดๆ มาละ ฝนมาแล้วนะซ่าเอ้ย ไวเด้อ แต่กะตอนนี้ก็ไถแล้วก็ฝนก็ตกไปเลย น้ำก็อั้งทีบเลย ว่ามันยังท่วม ผู้เด้ผู้ให้ผู้เห็นบ่ แก่ผู้เด้ผู้ ต้นจิกผู้ไวๆ ฝนมาแล้ว ฝนมาแล้ว แก่สุดผู้เด้อล่ะซ่า พู้น มาแล้วพี่น้องเอ้ย มาแล้ว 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 ฝน หนึ่งนัดซ่านี่ใส่ง่ายพี่น้อง นางใส่ง่าย ทางนั้นเด้ พู้น สุดทางหน้า ไป ใส่ง่ายนะ สิบ่ค่อยอยากเถียงอิหยังดอก ง่ายๆ ใส่เข้าไป สิบ่ค่อยว่าสิก่อนไปต้องมาเว้านั่นเว้านี่หั้นนะ บ่ ไปก็คือไป โอ้ย ฝนมาแล้วพี่น้อง ฝนตกใส่ ฝนตกใส่ โอ้ย เปียกอีกแล้ว มืดมาบ่ว่ายังหลายเด้น้อง ตกบ่ได้มืดมา แห้งเด้อ ละซ่าเปียก เปียกเลยละซ่า เปียกเลย แม่ลงทุ่งนา เบิ่งคลิปเขาก็จะออนแต่เขาเจ้าเก็บเห็ดปวกพี่น้องเอ้ย เฮาเราบ่ได้เก็บเห็ดปวก หล่นมันหลด หาจนเมื่อย ยังบ่ได้เก็บ อันว่ากินนะบ่อยากปานใดดอกพี่น้องเอ้ย กินนำเทื่อสองเทื่อก็ดีแล้ว อันที่ว่าอยากเก็บนี่นะ มันอยากเก็บเห็ดปวกนะ มันบ่ได้เก็บ ฝนลงดีขนาดพี่น้องเอ้ย ว่าสิเมือบ้านใหม่ สิเมืออัน ถ้าท่านว่าน้องให้เมือหาอันแม่ใหญ่ก็บ่ได้เมือ ฝนก็ตกอีกแหละ ก็บ่ได้เมือหากันซ้ำ มันยากเนาะ ฝนตกมันก็เมือบ่ได้แล้ว มีกระบะยัง รถกระบะยังว่าอัดกึบแล้วก็เมือ อันนี้ซาเล้ง ว้าย สิไหวบ่เปียก เลยเมือหากันบ่ได้ เลยโทรถามหาข่าว ถามข่าวเอาแหละ เมือหากันบ่ได้เด้ ตอนนั้นเขาจะปล่อยงัวมาพุ้น ตรงนี้บ่ได้เป็นสุขดอกงัวนะพี่น้องเอ้ย จักสิกินหยัง ฝนตกแล้วก็แล่นซ้ายแล่นขวาอยู่หั่นแหละ บ่ค่อยได้กินหญ้ากินหยังดอก ไปส่งเฒ่าแม่ไคแต่ฮอด ฮอดแล้วก็ซิ่ง พอดีมาฝนเริ่มริน โอ้ย ใบไผ่นะพี่น้อง มันเขียวแฮงเลย มันถืกกันฝนใหม่อยู่ ป๊าป๊าด เขียวลีหลอ ไปพ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆที่เข้ามารับชมเนาะ บรรยากาศคือเก่านั่นล่ะ ท่งไฮ่ท่งนา บรรยากาศบริสุทธิ์ หายใจแบบโล่งปอด อากาศบ่มีสารพิษหยังเลย โล่งปอดสบายสบายพี่น้องเอ้ย นะ เห็นจังนี่ ปลูกต้นไม้ก็คักเลยแหละพี่น้องเอ้ย ฝนตกแนวนี้ งามขึ้นเลย ติดขึ้นเลย